নি? ওরে মাই। সবজি কত ভাই, ইটা কত? ভেন্ডি নি? তো বুড়া না চশমা বা? ভেন্ডি 70 টেকা কেজি। খেতর মাল নি? কমাই দেও, কমাই দেও, খেতর মাল। আচ্ছা, লও, তোমার তো বুড়া বা? না, না, বুড়া না, টিপা মারি দোকান। ও, ফোন শেষ হইছে। কসমা আছে? ও, কসমা আছে। কসমা। এটা দিও না, আমার কাল্লাত দিও না। কাল্লাত দিও না। আচ্ছা। দিও, 1 কেজি ভেন্ডি দিও, 1 কেজি ভেন্ডি দিও। কত? 70 টেকা। কত দি লইছো আর কত দি বেচো? রাখো, লুয়া কত? লুয়া তো ইগু আর তোমার কই দাম আছে। তোরা বাড়াই দিও, বাড়াই দিও, বাড়াই দিও। বাঁচিয়া লই। এটা বুড়া। লাল জারুন বিবিয়ে কইছইন, বালা বালা মাল দিতে। চিনছো লাল জারুন? হ্যাঁ। আমার বেটি। ও, আচ্ছা। গরম, গরম। পুরা দিলে বারো। দে। ওই যে কিছু দিস। ঠগারে না তো? না, না, ঠগারে না, 1 কেজি দিছি। আর কিতা লইতে? এটা কেরালা কত? কেরালা তো 70 টেকা। দুইটা। বুড়া কেরালা লই আইছো রে বাবা। না রে বাবা, বুড়া নাই। বাছি বাছি দিবায় নি? লও না, লও। হ্যাঁ? লও। দাম কত? দাম কত? 70 টেকা। লুয়া কত? লুয়া এগু তোমার কইলে কিতা করতা? কইলে কিতা? লুয়া 80 টেকা করে, 70 টেকা বেশি। কেরালা, কেরালা লাগতো না। বেগুন দাও। বেগুন নিতে? এ তো না খেতর মাল নিতা বা। ওই খেতর মাল। তে কমাই দিও না কিতা? কমাই দিলাম তো তোমারে। লও না, লইলে কমাই দিলো। জিঙ্গা কত? জিঙ্গা 50 টেকা। তো বুড়া বা? না, না, বুড়া না। জিঙ্গা কি, জিঙ্গা না, কয়? কয় না তো। ওই গেছে 1 কেজি। দেখ। কত হইছে, কত হইছে? 30 টেকা আর 50 টেকা। হ্যাঁ? 120 টেকা। 120 টেকা না? হ্যাঁ। কমাই রাখবা তোরা। ও 10 টেকা কম দিলাম। হ্যাঁ? 10 টেকা কম দিলাম। কোনটা রাখো? কোনটা রাখো? কোনো আটা না এগু আছে? হ্যাঁ? এটা আটা না এগু কম আছে, ওগুলো। না, এগু আমি লইয়া নাই, না, আমার লইয়া না, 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 এটা তোমার হক, এটা পালা। না, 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 এগু দিও না। যাইতাম সময় নাই, যাওয়া আর ভাই। লো, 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 লো। না, না, না। না, না, ভাই। আমি তো আনা মারতে বাটকা কত সময় ধরে শুনি আর আমি দেখি আর আপনার এখানে। কিতা, কিতা? আইয়া ওদিন কইলা ভেন্ডি একটা ভাঙি লইলা, খাই লইলা, ফালাই দিলা। এ বেটা লইয়া আনছে ও কার খেতর ও। কত মেহনতর জিনিস। তোমার লাগি তো আর এগু কুন্তা না, তার লাগি বাক্কা জিনিস মনে করতা। ওলা যদি আরো দিনে একটু ভাঙ্গিলা, খাইলা, আর কমের না। কিতা কমে? ও দিন ভেন্ডি লইলা, খাইলা, ভাঙ্গিলা। হ্যাঁ? কিতা খাইলা? আর ও দিন জিগাইলা কত দি লইছো? তার লুয়া কিমান 50 টেকা, তোমার কয় 60 টেকা। তো মিছা, মিছা মাতখান মাতা নাই। এত কইতে লাগবো। জিগাইলাইছো। এত হক কথা কইতো না, কিন্তু মিছা মাতা লাগবো। ইটা কিতার লাগি? ইটা তো নিয়ম না। তোমার সকল বাকি। সকল আমি পাউরি। তোমার মাতর লগে মনে হয়। আচ্ছা, লই লাও, লই লাও, লই লাও। আমি তো দেখি আর এটা অবস্থা। কোনো বাক্কা মাথা লইতাম আছে সবজি। 1 কেজি। কিতা পারলাম আর? আরে। কিতা পারলাম আর? কিতা দেখা? ও, তোমার অভ্যাসটা কিতা? কিতা? ওগু লইছো 1 কেজি হইছে নি? লইয়া উঠলে আমার দিলেই যায়। 1 কেজি হইছে, দেখো না, কিলা খাই দিলে একটা পারলাম। খালি খাল্লা খাই দিলে হইছে নি? ও, দেখো। দেখো তাই। তা বগার লাগানি পারলাম আর দেয়। খানো গেছে। মাথা গরম করলে রে আমার। পাল্লা খান মারছে, হ্যাঁ। খেয়াল করে মারিও। 1 কেজি হয়ে গেছে তো বা, দেখছো না, আন্দাজে ভাই? 100 গ্রাম, 150 গ্রাম কম দিয়া তোমার কিতা হইব? ওরে খেউয়া মুরব্বিগিরি করতে তুমি। আর বেটায় পাল্লা মারি দিরা মারে। দশ কিছু দেখি আর তো, আর তুমিও তো কইলে ভাই সারা সর্বনাশ করলি তো। কিতা সর্বনাশ? হ্যাঁ, বেটার সামান লুয়ানি, ওতানি, ওতানি, এটা জিজ্ঞাসা দরকার আছে। তুমি আইতে বুঝাইলি লইতায়। এই রে। ওইছে বা টেকা? ও, ওইছে, ওইছে। কত দিছিলাম? তোমার ওইছে 100। 18 দিছি, আচ্ছা, মনে হয়। 18 দিছি। বান্দা, ও দরকার দিল, আমার ফিবার খান্দে লামসাম দিল ভাই। কত দরকার? 50 টাকা দিলি। না বা। হ্যাঁ? বাদে নিমু আইয়া। আইয়া। আচ্ছা, ঠিক আছে। ব্যাগ আনছি না, ব্যাগ আনছি না, ব্যাগ আচ্ছা, লইয়া ওই ব্যাগ লইয়া আইও বাদে। সবজি কত করে দিবা? কোনটা সবজি? ঝিঙ্গা। ঝিঙ্গা নি, ঝিঙ্গা তো 50 টাকা রাখো, লই যাও। 40 করে রাখো না। 40 করে। ওই আর বান্দা এগুন বেচিলিছলায় না রইছে? বান্দা এগুন ওই যে 2 কেজি দিলাম। বেচিলিছি মনে হয়। তুমি আর আইলায় না, ব্যাগ নাই কইয়া। ওই আর আপনারে, ওই যেন বাইকখান রাখলা, বাজার দিন। বেশ সমস্যা হয়। গাড়ি, বড় গাড়ি এখান আইছে, আমি যাইমু সবজিগুলো লইয়া, ও তো সারা বাজারো, আস্তা বাজারো রাখা রে বা। আস্তা বাজারো রাখা ঠিক আছে, ওই দিন এখন বড় গাড়ি আচ্ছা, এখান আমি আইছে। লই নাই, আমি তো লই নাই, লইয়া যাইমু, এটা একটা আমার ভুল হয়ে গেছে, এই আর কি আমি। কিলা যাইতো, এখানে মাঝখানো রাখা, ওটা খেয়াল করিয়া, ওটা সাইড লইয়া রাখবা। এটা যাই আর কি, আমি ঝিঙ্গাগুলো লই নাই তো লইয়া যাই। বান্দা কিন্তু বেচিলিছো না নি? ও, বান্দা বেচিলিছি আমি। তে আর আমি আর যাই আর কি। হ্যাঁ। এটা বাদ, 2 কেজি ঝিঙ্গা বড় কম পয়সা। আর কিছু নিতে নি? আর মরিচ নিতাম পারলাম, সব কত করি? মরিচের সব 20 টাকা। বললাম, বেগ একটু আনি গিয়া। ও বেটা, কুরকুরে। হাট, হাট, কুরকুরে। কি জাত লাগে রে, জ্বালানি? হ্যাঁ? লাইট জ্বলে নি আবার? ও, ধরি লইছে। এগুলো গাড়ি দিয়া দিছি, আমি কিতা করতাম? কি করে গাড়ি দিয়ে দিছে তোরে? কিতা হইছে ভাই? সিধা চালি উনি আইয়া। গাড়ি লাইট দিছে, আমার গাড়ি দিয়া। চৌকো ধরাই লিছে মানুষরে। আমি ও বাজে আওয়াজ আসলাম। চিল্লানি উনি আইছে। গাড়িত লাইট দিয়া দিছে, আমার দোষ নি এখন। মাথা মগজ এমনে জানে না, তোরা ও চৌকো জ্বালে, আমি দেখতে পারি না কোনটা। কিতা হইছে? ও লাইট আমি ও বাইতে সময় আপার মারি গেল, কইছে, আপার না কিতা। মাতো বা তুমি। ও যে বেটা সুগরা লাইট আপার দিয়া থই দিল। ও, ওইটা আমার চৌকো কানা, আমি যাইতাম আরেকবার। তুমি তো মাতো, আমি দেখছি তুমি বাজারো আমার প্রোটেকশন দিছো। তুমি তো তোমার মাত ইতা ভালা লাগছে আমার, খারাপ না। আমি কইলা বুঝছি না, বাদে বুঝছি। চকুত ধরিয়া, চকুত তো বিরাট অসুবিধা করছে। ওই মানুষ চলা যার না তো। তোমার ইতা খানে গাড়িত তো সিস্টেম দিছে বা, আপার ডিপার সব দে। ই আপার মারিয়া, উফরিদি মারিয়া, আসমানি মারিয়া। ও খানো, খানো দেখো, তো একটু খানো দেখো, তুই কিতা? খানো আর দূরত লাগাইয়া, অন্য কেউ কোনটা ডাকিলে, ডাকিলে কেউ কোনটা শুনবাই নি? শুনা যায়। লতে কো আর খানো লাগাই, বাইক পাইলে যেছা করা। না, না, এটা শুনো। তো আমি তুমি দোষ কিতা করলাম? হাইওয়ে দি চলতায় নি, যে অবস্থায়, আমি তো দেখিয়া হবো হন থাকি। আসমানে দি মারিয়া দিছে, মানুষর অসুবিধা অনেক, সুবিধা অনেক। এটা দিছে না, তুমি যেছা পাই লইয়া চালাইবার লাগি, যেন তোমার অসুবিধা হয়, কোনো মারতায় না নি। বস্তি বা যেছা খানো তো মারবার কথা না এগু। আমি ও গালার থাকি ও গালার পেশাব করা যাইতে পারি না, চৌকো ধরলিছে আমি। ধরবো না নিতে, উফরি দি দিয়া থুড়ি, উফরি দি দিবার কথা নি। যেছা খানো তো উফরি দিবার কথা না এগু। ইটা কেনে? খানো আরো কিতা এগু লাগাইলে ফাইজে আর বুঝতাম। আর খানো হেডফোন দিয়া চালাইলে একটু ভালা লাগে, দূরই দেখা যায় না। হেডফোন লাগাইয়া গাড়ি চালাইও না। বুঝছো নি? আর যদি পরে থাকি হরন দেয়, হুনতায় না, ওটা খেয়াল করিও। আর যাও, আমি যাই। আমি যাই আর কি বা? যাও, না, আমি যাই আর কি, এটা খেয়াল করিও। এটা কিতা করছো তুমি? আমি কিতা করছি? তুমি যাইছ না, মানুষগুলি যাও, তুমি মানুষগুলি যাও। হ্যাঁ? আমি কিতা করছি? আমার কথা আমি যাই, আমি যাই, আমি যাই। আমি তারে ধরছি। তুমি তারে লিয়ে যাও, ও মানুষগুলি লিয়ে যাও। তুমি মাতরে বা, ওটা ব্যাপারে তোরা মাতো, আমি ধরছি, মানুষগুলি ধরছি। মাতো। আমি ধরছি। মাতো, ওটা ব্যাপারে মাতো, আসি, কিন্তু আমার সমস্যা হইছে। ধরিও, মানুষটা ধরিও, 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 ধরিও। যাই। হ্যাঁ? বাইক কেন বেউস হইয়া লইয়া? হ্যাঁ। ফ্লাইট চালায় নি বাইকো উঠিছো? না, আবার ফ্লাইট লাখান চালাইতাম মনে। বাইক লাখান আর ফোন, বাইক আটকাইয়া 2 মিনিট সময় গেলে কি কিতা হয়? অনেকে উবাইয়া করা যায় না নি? না, ইমার্জেন্সি ফোন, তোমরা লাখান ইয়ং সুগ্রাইন্তর কারণে বহুত অ্যাক্সিডেন্ট হইয়া আছে। সেদিন ওলা রাইত আরোগু লাইটর ফোকাসর কারণে বুড়া বেটা আরোগু মরিয়া আসলো। ও লাগিয়া পাইছি আমি। আইজও দাওয়াত ওলা হুনিয়া চিল্লা চিল্লি আইলাম। ইটা কেনে? না, emergency phone, emergency phone হইলে সাইডো উবা করে তুমি মারতে পারছো না বেটা। আমি যাইতাম আরেক জায়গায়, তো তাহলে লেট হয়ে যায়, ইমার্জেন্সি ফোন এগু, তাহলে ইটা কাম আর করি না, আইজ কইলিছো। ও, ডাক্তার দিয়াইছি বা, ডাক্তার দিয়াইছি। ও, হুনো, এটা মাত হুনো, বাইক চালার মোবাইল, হেডফোন, ব্যাপার কিতা? বাইক একজন নিজের বুঝে নিতে, বুঝলা নিছিলে চালা। ইটা নিজর পয়সা দি লওয়া না। ইটা নিজর পয়সা, টাকা ছাড়িও না। ইমার্জেন্সি ফোন এগু আইছে আমার কইয়ার, আমি তোরা জলদি যাইতে লাগে আরেক জায়গায়, তার লাগিন কি আমি তোরা দুডালি চুঙ্গা ফেন্ড পাইছো আর উঠি গেলা সেগরাইয়া বাইকো। আর কারে মারডা, কারে না হিসাব নাই। কোনো খেয়াল নাই তো। বয়স তো আবার কম রইছে, বুঝবার না। ওটা ঠিক করিলা। ওটা ঠিক করিলা। খেয়াল করিও, বাইক চালাইতে, আচ্ছা, ফোন আইলে সাইড করিয়া উবাই আর 10 মিনিট লাগে, ফোনো মাতি লইও। আচ্ছা, ঠিক আছে, আর কোনদিন হইতো না। ক্লিয়ার করিও না, যাও, আমরা যাই, মানুষগু তোরা ডাক্তার লইয়া যাওয়া লাগবো। যাও। আচ্ছা, অইবো। ডাক্তার সাব আছো নি? অয় আছি। কিতা অইছে? ইস, মাতিও না, ভাই, গিয়া থোড়া ডাউয়া মারিয়া। ও, নো। কিতা অইছে? হ্যাঁ? ও, নো, বাইক দিয়া। কোন বাতলো? তারা দেখছইন, আমি কইতাম পারতাম না। ফোন করি করি আইয়া। বাইক আলা ডাউয়া মারি, ও আত খানো কি অবস্থা করছে? বাক্কা জখম রে ভাই, কি আর লয়? হ্যাঁ? কত বেশি জখম। ইতা কিতা হারলো? ইতা বাইক চালাইনো হুরুতা, ইতা আসলে হারামি পয়সার তো বাইক। বাপ অকলে হারামি রুজি কররা। আর দিলাইলা ফুয়ারে কইতেও বাইক। ইস, ইতা কিতা রক্ত রে বা। আমি কুনতা দেখছি না, ডাক্তার সাব। লাইটর ফোকাস। ফোন যদি রইতো না কানো, তে ই অ্যাক্সিডেন্ট অয় না। প্রশ্ন অইবো না তো, প্রশ্ন অইলো কি ইটা না, প্রশ্ন অইলো কি তো পয়সার প্রশ্ন। বাপর যদি হালালি রুজি রইতো, তে তো বাইকটা দিতো বাক্কা হিসাব। জি, জি। ফুয়ারে জট করি বাইক দিতো না। তুমি তো ধরো আমার ফোন, আমি পারি না। ফুয়ারে বাইক জট করি দিতো না। বাক্কা হিসাব করা লাগে ইতা। হালালি পয়সা অইলে ফুয়াকে বাইক চালাইতো, হিসাবে চালাইতো। আর নিজে রুজি করিয়া যদি বাইক লয়, কিতা অইছে ডাক্তার তে না তো বাইক আরে অ্যাক্সিডেন্ট করিয়া অবস্থা খারাপ, ইটা তো কেস নি লাগে। কিতা অইছে অখন এদিকে আইন। অ্যাক্সিডেন্ট করিয়া। ও ছেলে, ও ছেলে। কিতা, কিজাত কারবার দেবা? তুমি তাইলে কিজাত কারবার? নিজর পয়সা দি বাইক লইছো না বাপে বাইক লইয়া দিছইন? হ্যাঁ? আমি তোরা এক জায়গায় যাওয়াত লাগলাম। যাওয়াত লাগছো তো তুমি আস্তে আস্তে যাইতে পারো না নি? তাও কানো ফোন। কানো ফোন, তুমি তো মোবাইল অফ করিয়া ফোন ইগু চালাইতায় না নি, বাইক চালাইতায় না নি? ও, বাক্কা দূরে এক জায়গায় যাইতাম। বাপরে গিয়া কইলা জিকাইও, তোমারে যে বাইক লইয়া দিছইন নি, বাইকর পয়সাটা হালালি না হারামি? যদি হালালি অয়, তে তো বাইক লইয়া দিতা না, আর হালালি যদি অইতো, তে তুমি বাইক ওলা চালাইলায় অনে, আর বাইক বন্ধ করিয়া মোবাইল রিসিভ করিয়া মাতিলায় অনে। হ্যাঁ? রাইত চালাইলায় তুমি হেডলাইট উপরে দি দিয়া, আর হেলোজিন, সোলাজিন, একু বাল্ব লাগাইয়া। রাইত আপার ডিপার বুঝইন না, কুন্তা না, মোবাইল কানো, এই। ও, এদিন আপার মাঝে আমার এক খানা করিয়া ফালাইয়া। ইটা একটা কারবার নি তোমার তান কও চাই। এখন ও পয়সা কুন দেও? এখন তো পয়সা দেওয়া লাগবো, ব্যান্ডেজর টেকা দেওয়া লাগবো, সব তো দেওয়া লাগবো। কিন্তু আচ্ছা, প্রশ্ন অইবো না, হাল তো দিয়া অইতো না। দিয়া অইতো না। আইজ থাকি তুমি কও ইলা বাইক স্পিডে চালাইতায় না। আচ্ছা, ঠিক আছে, ইলা বাইক চালাইতাম না, ইলা স্পিডে। না, আর ইমার্জেন্সি খানো, না, ইমার্জেন্সি তো তোমার সবচেয়ে বড় জিনিস, সময়র চেয়ে জীবনর মূল্য অনেক গুণ বেশি। সময় থাকিয়া জীবনর মূল্য বেশি। সময় তো তুমি 5 মিনিট বাদে গেলে পাইবায়, কিন্তু জীবন গেলে গিয়া এই জীবন আর কখনো আসবে না। কেন ভাঙ্গি গেছে ডাক্তার সাব? ইগু তো ভাঙ্গি গেছে, ইগু অপারেশন করা লাগবো। সারা খরচ দিবায় তুমি এখন। আচ্ছা, অইবো, আমি দিমু যেটা লাগে। অইবো, অইলে আমার এটা ডাক্তার সাব এটা সাব্যস্ত করে দিবা। তাই তো, ও ঠিক আছে। কিন্তু আমরা ফেরত লগে মাইক। এখন অইলো গিয়া তুমি খায় খরচ, ইগু অপারেশন বাবদ বহুত টেকা লাগবো। এরপরে হে গরিব মানুষ, রেগুলার তুমি তো তার বাড়ির খরচাও চালাই লাগবো। তোমার বাপ রাজি রইবা নি? আচ্ছা, অইবো, যেটা লাগে খরচ আমি আছি, এখন তুলে নিমু। যদি খরচ সারা লাগে, তে তো তোমারে আমি ওগু ইয়েও করতাম, আর না তো কিতা করা, কেস অইতো তুমি জেলো যাইতায়। এছাড়া আর উপায় আছে না। আইজ দিন আর স্পিডে বাইক চালাইবায় নি? না, আর ইলা স্পিডে চালাইতাম না। আর কানো বাইক মোবাইল ইগু লাগাইবায় নি? না, আর ফোন লাগাইতাম না, ফোন মারতাম না। এরপর আরেকটু ঘটনা আপনারে কই। ওই দিন বাজারো আমি আইছলাম খরচ নেওয়ার। রাস্তার মাঝখানো বাইক থইয়া খরচ করা। অত মাত অইলো কি, এই যে বাইকটা লইলো, হালালি পয়সা না হারামি পয়সা? মূল মাত নয়। মূল মাত, যদি হালালি পয়সা অয়, তে সুগরা ইলা করতো না। অয়। ঠিক আছে। আর হালালি পয়সা অইলে ফট করিয়া বাইক বাপে লইয়া দিত না, ফুয়ায়া বুঝা লাগবো। এখন প্রশ্ন অইলো কি, পয়সাটা কিওর, ওগু তো বুঝা লাগবো। ওগু বুঝা লাগবো। ওগু আসল জিনিস অই গেছে। ওগু আসল জিনিস অই গেছে। হালালি পয়সা অইলে স্পিডে চালাইলা না। আইজ থাকি না আর ইসব করিও না। যায় না, বাইক স্পিডে চালাইন, তারে বুঝাইও। জি, জি। বলে, ইটা বালা না। সময়র থাকি জীবনর মূল্য হাজার গুণ বেশি। জীবন একবার গেলে আর আইতো না, শেষ। আমি আপনার মাতগুলো মাতে, আমি একদিন সব কমও যাই না, তে আমার এলকু তো তার বেটার ইগু, তুমি যতদিনে বালা অয় না, তুমি তার ভরণ পোষণ করা লাগবো, তার বাল বাচ্চা যেগুন আছে, ইগুন তোর ভরণ পোষণ দেওয়া লাগবো তুমি। আচ্ছা, অইবো, এখন আমি বাইর খরচ দিবায়, বাকি সব দিয়া যাইবায়। জি, জি। বুঝছো নি? জি, জি। তোমার বাপরে লইয়া আও, আইয়া আগু সমাধান তো তুমি মানছো, এখন বাপে তো মানা লাগবো। জি, জি। তান গাড়ির কাগজ মনে হয় না। গাড়ির কাগজ না অইলে তো আরো বড় মহা সমস্যা। আচ্ছা, হে বেটা যদি অলা রাজি, তে বাপও নিশ্চয় রাজি অইবা। জি, জি। আর ইতা করিও না রে বাবুল, ইতা তো বড় বাদ জিনিস, বুঝছো নি? জি। আচ্ছা, ইলা আর অইতো না। এখন খরচ কত অইছে একবার? খরচ তো এলকু ড্রেসিংর খরচ 1700 টেকা। ইয়াল্লা তো কইলে অইতো না, ইনো ড্রেসিং, ইতা দামি দামি জিনিস, ইতা বউত দামি জিনিস দেওয়া লাগে। এখন ওগু আছে, টেকা ওগু আছে লগে? আছে, আছে, আমি এখন তুরা দিমু। আরে এখন যা আছে দেও। অয়। আর ওগু কাইল তো বিয়ানে অপারেশনর লাগি ইয়ে করা লাগবো। জি, জি। ঠিক আছে, দেও। টেকা দিলাও আগে। আমার করা কি, একটা লাইনে, মানে, নাই মনে হয় বর্তমানে, পরে দিব আর। না, পরে অইতো না, কিছু দেওয়া লাগবো এখন। নাই নি? না, এখন তো আমি অতটা আনছি না টেকা। পয়সা 1 টেকা লগে নাই, আমার বাইক লইয়া চলি যাও। ইতা কি জাত কারবার? হ্যাঁ? অউ যে অইলো কি, মাত অইলো কি, অউ যে মাতো আন নি, হারামি পয়সা, হালালি পয়সা। যদি বাপে হারামি পয়সার বাইক দিতা না, তে লগে 2-4 টেকা দিয়া গেলা অনে বুলে বাপ, পথে ঘাটে কুনতা খাইছ আর কুনতা না পারো। ঠিক আছে। আচ্ছা, হে কাইল দিব, জো করলে। কালকে দিমু দে আনিয়া। আচ্ছা, কাইল দিও, আর এই ভুল জীবনে করিও না। দিন আর ইলে ভুল অইতো না। তুরা আসতে গেলে কিতা অইবো, তুরা দেরিতে গিয়া ফসিবা। তুমিও আরাম পাইলা, বাইকেও আরাম পাইলো, সব জিনিসে আরাম পাইলো। আচ্ছা, এখন যাও, অলা ধরিয়া লইয়া যাও। আর কাইল আও, আইলে তো অপারেশন আরম্ভ অইবো, আর বাকি সব সিস্টেম আরম্ভ অইবো। আচ্ছা, ঠিক আছে, কালকে অইবো। আরে, খেয়াল করিও। ধরিয়া ধরিয়া ইও কিন্তু রক্ত বার আরম্ভ অইলে গিয়া লগে লগে অপারেশন করা লাগবো। আর ধরিও। আই, রাখো। আই, আই গেছে। অভিনয় বা বিনোদনের মাধ্যমে সচেতনতা জাগিয়ে তুলতে, সমাজে চলতে থাকা রাজনৈতিক কুপ্রভাব, সামাজিক কুসংস্কার, বিভিন্ন ধরনের কুপ্রথা থেকে সমাজকে সচেতন করার প্রচেষ্টা মাত্র। দয়া করে এগুলো শেয়ার করে আমাদেরকে সাহায্য করুন। ধন্যবাদ।